นี่ ได้นั่งโซฟา บักนั่นไปยึดเก้าอี้ประจำตำแหน่งไว้เฮ้ย ไปปีนเก้าอี้ประจำตำแหน่ง ขอร้องเด้อ กระจกของเขาน่ะนะ ลูกหลานเขาน่ะ คันแตกมาหัวกูแตกนำก้นเด้อ เฮ้ย เฮ้ย อินเตอร์สปริง วินฮอไหมนี่ ช็อกคอดน่ะ ทีวีสต็อปฮออินเตอร์ลัดดาแบตเตอรี่ หันวินทิตาเทียเว แหน อินเตอร์สปริง เปิดชิดติด นั่น ทอรีโมททินตาก่อน ตาจะเปิดให้ แน่ รีโมท เออ ซิด อินเตอร์สปริง เดี๋ยวเก้าอี้ก็พามึงเงิบ โอ้ย จักไผสิเบิ่งไผ กูละเพลียได้บัด เดี๋ยวใจเย็นๆ สโลว์ลี่ มื้อน่ะค่ำแอวปลาแหลกสิ มึงฮู้บ่ เวลากูนอน มึงมาชวนกูเปิดทีวีนี่ ฮะ มึงอย่าให้กูกดปุ่มปิดเปิดเด้อ บนบักปั๊บมันเฮ็ดแล้วบ่ ทีวีจังดับหั่นน่ะ มันเชื่อมยูทูบเด้ แม่นบ่ อย่าว่าโทรทัศน์เปิดบ่ได้เด้อ ส่งพ่อเพลียเด้องานนี่ ปั๊บเอ้ย คันโทรทัศน์เปิดบ่ได้ มึงก็ไปนอนนับนิ้วโป้ตีนมึงก่อนเด้อปั๊บ มึงอย่ายุ่งกับผู้เฒ่าเด้อนี่ มื้อนี้วันเด็กเด้อนี่ มื้อนี้วันเด็ก มึงเข้าใจบ่ กูเบิ่งสภาพแล้วโทรทัศน์บ่ฟุ้งก้าแน่ คันตัวหนังสือลอยแล่นอยู่นั่น ซัมซุงอยู่หั่น เอ้ย มึงสิรอดบ่น้อ แว่นตา แว่นตา ถามว่าโทรทัศน์เธอเป็นจั่งใด มันคือเปิดบ่ได้บ่ ว่าซั่นว่า ปู่เอ้ย ให้คนเมามาเปิด กูว่ามื้ออื่นนี่ฮ้างคักๆ บักปั๊บ มึงหางานแล้วงานนี่ ปั๊บ เรียกไก่อินแต่ปั๊บ ซิดบ่ล่ะ ข้านอินแต่อึบน่ะ ทะลุแด นั่น กูว่าแล้ว ปู่ แยบละคล่องละเด้อ กะคนเขาเมาเขาสิเปิดให้ปั๊บ มึงก็สะแน่นแน่ พ่อใหญ่กับหลานสิได้เบิ่งบ่น้อ ปั๊บ มึงอย่ามาถามเด้อ กูเปิดบ่เป็นเด้อทีวีน่ะ เฮ้ย บักห่าปั๊บล้มหัวลงเลย เอ้ย ว่าซั่นว่า อันดารีโมท อกโซละ บักปั๊บมาเฮ็ดใส่พ่อใหญ่มึงดู บ่เยอะดูมันว่า เปิดบ่ได้บ่โทรทัศน์เพิ่นว่า มึงทู่หมดละ มึงคิดเบิดทุกอย่าง กูว่าบ่ได้เบิ่งดอกปั๊บ สรุปแล้วนะ มาซิทอัพอยู่หน้าทีวีเด็กหน่อย ปู่ มาซิทอัพอยู่หน้าจอกูเด้อ กูสิสูนเด้อบาดนี้ ผู้หนึ่งกำลังงม บักนั่นก็มาซิทอัพหน้าจอ โอ้ยเนาะ หลานกับพ่อใหญ่ มันทิ้งเฟียน